นบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานี และผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี และมีต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศตางคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนในเครือข่าย อาทิ คลื่นวิทยุสีขาวเปื้อจาวประชา และคลื่นวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้ลิงก์สัญญาณออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ตลอดจ๋นตางหอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ป้อแก่ป้อแคว่น ได้เปิดหื้อลูกพระลูกเณร ได้เปิดหื้อญาติโยมศรัทธาได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนรับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณรทุกรูปทุกต๋นทุกองค์เน่อ ตลอดจ๋นเจริญปอนต้อนฮับ FC แฟนรายก๋านทุกๆ ท่านตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ หน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว หน้าจอเฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมญาติธรรมตี้ได้เข้ามาแล้ว ก็ได้กดแชร์ กดลิงก์ กดไลก์ รายก๋านนี้ไปยังหน้าจอกลุ่มเปื้อนๆ ของทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน วันนี้ก็ขอน้อมต้อนฮับปี้น้อง ตลอดจ๋นครูบาอาจ๋ารย์ FC ตางหน้าจอเฟซบุ๊กไลฟ์เน่อ เจริญปอนต้อนฮับ โยมปี้วาสนา สมสวย หายเมินแล้วเน่อปี้เน่อ บ่หันกั๋นจัดเมินแล้วนะ ว่างๆ ก็แวะมาในวังบ้างเน่อ เจริญปอนต้อนฮับโยมจนจันทร์ ซอนคำ อันนี้หยัง ตุ๊เจ้ากับว่าเณรประภัสสร จักษุ อ๋อ โยม สาธุ เจริญปอนเน่อ เจริญปอนต้อนรับด็อกเตอร์อินสม เตปิน ปี้หนานอินสม เจ็ดสี นะ ตะวาก็ปะกั๋นงานศพวัดปราสาทเนาะ เจริญปอนต้อนรับปี้หมอมัทนา อำพันธ์ เจริญปอนต้อนรับโยมอัญชลี คำกิตติ น้อมถวายก๋านต้อนรับต้านเจ้าปารมี พระธาตุดอยห้างบาตร ต้านครูบาตันใจ๋ วันนี้เข้าวัดส่อง ครับ ปารมีธรรมนะครับเนอะ เจริญปอนโยมปี้อัญชลี คำกิตติ เจริญปอนปี้หนานลาภ ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนโยมป้อสุวรรณ อินใหญ่เนอะ ขอน้อมต้อนรับและถวายก๋านต้อนรับทุกท่านเข้าสู่รายก๋าน โยมจันทร์สาย แปงหลวง แม่เลี้ยงจิตสบา เข้ามาแล้ว ก็ขอบพระคุณทุกท่านเนอะ ตี้ก่ำลังเข้ามาอยู่ ก็เดี๋ยวต๊ายรายก๋านก็ตั๊กตายกั๋นแหมกำ ช่วงนี้อากาศยังเย็นอยู่เนอะ ก็ดูแลสุขภาพ เป๋นห่วงป้อแม่ครูบาอาจ๋ารย์ ลูกตุ๊ลูกพระตวย แล้วก็ญาติโยมอี่ป้ออี่แม่เฮา เมื่อเจ๊าอากาศจะเย็น ก็ดูแลสุขภาพตวย หรือว่ายามค่ำมาก็ยังเย็นอยู่ ฮู้สึกว่าช่วงนี้จะเย็นตลอด แต่ว่าบ่ายๆ เอามักจะอุ่นๆ เนาะ อากาศเช่นนี้ก็เป๋นหวัดเป๋นไอเป๋นหยังกั๋นนี่ก็ประคับประคองกั๋นไป ของตุ๊ลุงก็ก่ำลังเริ่มส่างซา ดีขึ้นมา 90 กว่าเปอร์เซ็นต์ละ กู้เตื้อนี้จะไอ คล้ายๆ อย่างคนเฒ่าคนแก่เปิ้นว่านะ ถ้ามันบ่หมดฤทธิ์หมดยางมันนะ จะใดก็บ่หาย ถวายก๋านต้อนรับเนอะ ตุ๊ลุงป่าแงะ ได้บ่ฮู้กี่ปี๋เนอะ บ่ได้ไปเยี่ยมไปแอ่ว บ่ได้ไปนั่งจิบกาแฟ ลานเปิ้นเตื้อหน้าหนาวนี่นะ บรรยากาศมัน โอ้ เนาะ ม่วน แต่ก็อย่างว่านะเนาะ ต้องกราบประทานอภัยตวยเนอะ บ่ได้ไปเยี่ยมไปเยือนเต๊าบ่าเดี่ยว ฮู้จักมักคุ้นกั๋นในเฟซในไลน์ได้เป๋นหลายปี๋ละ ยังบ่ได้ไปแวะไปเวียนไปแอ่วเตื้อ ถ้ามีโอกาสมาตังเพก็นิมนต์นะครับเนอะ มาตั้งนั่งจิบกาแฟต้าน้ำ มาผ่อน้ำปิง ไปตังปู๊นไปผ่อกลางโต้งเนาะ เจริญปอนเนอะ โยมทองคำ ทิบงคำ ก่ำลังเข้ามา อากาศเช่นนี้ก็ดูแลกั๋นไป พยายามหื้อร่างก๋ายอบอุ่นหน่อย เปิ้นฮ้องอะหยังนะ รวมผ้าห่มฟังอยู่นะครับ หลวงป้อ เหมือนเดียวกั๋นเนอะ ตุ๊ลุงก็ยังตุ้มผ้าอยู่ ปกตินี้จะเป๋นคนตี้บ่ชอบอย่างตุ๊ลุง บ่ชอบใส่หมวก บ่ชอบใส่ผ้าอะลุกอะปุก มันม่วน ชอบอากาศเย็นๆ แต่ปี๋นี้ฮู้สึกว่ามันเย็นนัก แล้วก็ประกอบกับอายุสังขารธรรมเฮาเนาะ มันบ่ใจ้เหมือนหนุ่มเหมือนก๋ำ เลข 6 ขึ้นมานี่ล่ะ ก็กู้เตื้อนี้จะบ่ปอใค่หนาว บ่าเดี่ยวนี้หนาว สรงน้ำสรงท่าไม้เจ๊าก็ปะโธ่ สุมาเต๊อะ มันเย็นเข้าเถิงไหนเถิงเผา เขาถามตุ๊ลุงบ่อาบน้ำอุ่นก็บ่ชอบอาบน้ำอุ่น จะชอบเย็นๆ อย่างคราวก่อนไปทัศนศึกษา ไปหยังก็ปฏิบัติธรรมตี้ยุโรป ตี้วัดพระธาตุดอยสุเทพ เยอรมัน ในเมตต๋าหลวงป้อเปิ้นส่งไป โอ้ ตำบลเย็น ไปโดยอาจ๋ารย์พระครูศรี ธรรมคุณพระครูศรีนี่ ปะโธ่ ตึงเสื้อ ตึงผ้าห่ม อะลุกอะปุก ตั๋วเก่านี่สบายสบายนะ แต่ว่าป่อยล้ำก็บ่ดีเนอะ ร่างก๋ายเฮา ดูแลกั๋นไป ประคับประคองกั๋นไปเนาะ เป๋นวัน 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 บ่ต้องไปรอเป๋นเดือนเป๋นปี๋อะ วันนี้สุขภาพดี ก็ถือว่าเป๋นความสุขของเฮา เป๋นโจคลาภเฮา แต่ถ้าวันนี้สุขภาพแย่ อันอื่นมันก็แย่ไปหมดนะ เจริญปอนเนอะ ปี้เหมย ชูศรี บัวใสก่ำลังเข้ามา ไหว้สาเจ้า สาธุ ก็เดี๋ยวเฮาก้อยมาอู้มาปะกั๋นเนาะ กราบถวายก๋านต้อนรับหลวงป้อวัดจันทร์เนอะ วัดจันทร์ก็เหมือนกั๋น บ่ได้ไปแอ่วสักกำเตื้อ กัลยาณิวัฒนานี่นะ อู้แบบบ่อายเนอะ อายุ 60 ป๋ายนี่บ่ได้ไปกำเตื้อ ว่าจะนะ บ่ได้ไปเตื้อ เดี๋ยวว่างๆ แวบๆ จะ ว่างๆ ดีๆ จะไปกิ๋นลมชมวิวสักเตื้อ ถ้าจะม่วน ก็ ก็เดี๋ยวต๊ายรายก๋านก้อยมาปบมาปะกั๋นแหมกำเนาะ เข้าสู่หัวใจ๋รายก๋านเหียก่อน ฟังธรรมเตสนา อนุรักษ์ฮักษากำเมืองปื๊นบ้านล้านนาเฮาในรายก๋านมรดกธรรมกำเมือง แล้วก็สารธรรมกำเมืองเนาะ กำเมืองถ้าเฮาบ่เตสน์ แล้วใผจะเตสน์ อย่างเมื่อว่า เมื่ออย่างว่ากำเมืองถ้าเฮาบ่อู้ แล้วใผจะอู้ ฮักษาไว้ บ่หื้อมันเสื่อมเสียหายไป เมืองกับเมือง เมืองตุ๊ลุงนี่ยังบ่เตืองเมืองแต๊ๆ เตื้อนะ ยังสดเอามาเป๋นไทยพ่อง มันเป๋นได้บ่แต๊ตุ๊ลุง อย่างตี้เกยบอกเนี่ย เอ๊ะ มันเป๋นจาใดหา บ่เห็นกำเตื้อ เห็นนี่มันเป๋นกำไทย ถ้ากำเมืองเฮาจริงๆ ก็คือ บ่ฮู้ กูบ่หันกำเตื้อ นี่ นั่นเนี่ย เมืองมันแน่น คนแต่ก่อน บ่ใจ้คนแต่ก่อน บ่ใจ้ว่าตุ๊ลุงเฒ่าล้ำเหลือนะ เมื่อก่อน กำด่า กำด่า กำจ่ม กำหยังเดียวโต้ มันแน่นนะ ไปมาย่อยนักเน่อ เดี๋ยวกูจะเกิบตบปากนี่นะ ปะโถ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  มันน่ากลัวนะ ถ้าเป๋นภาษาไทยนะ อย่ามายุ่งนะ เดี๋ยวจะรองเท้าเฟี้ยง มันนิ้วเดียว แตะแมะน้อยเดียวเนาะ กำเมืองเฮานี่มันฟังแล้วมันอิ่ม มันแน่น จ้วยกั๋นอนุรักษ์ฮักษาไว้ อย่างตุ๊ลุงนะ ก็พยายามฮักษาเตสน์แบบปื๊นบ้านล้านนาเมืองเหนือเฮา บ่หื้อมันสูญหายไป เข้าสู่หัวใจ๋จันตะฟองสมุทรนะ จันตะฟองสมุทร ตุ๊ลุงได้เตสน์เตสนาลำดับลำดามาเถิงยังผูกตี้ 12 มีตึงหมดกั๋น 16 ผูกเนาะ กัปนี้มี 16 ผูก อันมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เป๋นเจ้ามูลศรัทธาปู๋จา ร่วมกับญาติธรรม ปู๋จากั๋นเตสน์กั๋นธรรมถวายปัจจัยมา ของป้อเลี้ยงเปิ้นถวายมา 2,000 บาท นอกนั้นก็คน 50 บาท คน 100 คนหยัง ก็ขอบพระคุณตวย ตี้อู้อี้บ่ใจ้ว่าหวังได้กั๋นเตสน์เปิ้นเน่อ อนุโมทนาบุญขอบคุณเปิ้น เปิ้นมีกับจิต เฮาก็มีกับใจ๋ ก็เป๋นก้าน้ำก้าไฟก้าอินเทอร์เน็ตไป วันนั้นไปจ่ายอินเทอร์เน็ต 2 เดือน เสี้ยงไปอยู่ 2,000 ป๋าย ของป้อเลี้ยงเป๋นกั๋นธรรมแล้วก็ไปฮอมเปิ้นหมดละ จันตะฟองสมุทรในต๋อนตี้แล้วมาเถิงต๋อนตี้โพธิสัตว์เจ้าจันตะฟองสมุทร หลังจากตี้ไปรบปราบยักษ์ ได้ของวิเศษ ได้แก้ววิเศษ ยักษ์ยอมสิโรราบเรียบร้อย ปิ๊กมาสู่อาสรมป้อฤๅษี ปรากฏว่ามาเถิงบ่หันแม่ ซึ่งแม่ต๋อนนี้ก็ปู๊นน่ะ ไปสู่บ้านปู๊นละ ตี้ป้อก๊าสะเปาเอาไปในต๋อนก่อนตี้ตุ๊ลุงสรุปหื้อฟังอะนะ ก็มาถามป้อฤๅษีว่าแม่มีไหน ป้อฤๅษีก็บอกว่า โอ้ ก็บ่หันนะ ตะกี้ยัง ต๋าเจ๊าหันกำ บ๊อบๆ แบมๆ อยู่ต๋ามหมู่นี้ แต่บ่าเดี่ยวนี้ก็บ่ฮู้ไปตางใด ป้อก็เมานั่งปฏิบัติธรรม จันตะฟองสมุทรก็ไปเซาะหาสามาวดีแม่เจ้า ไปตางเหนือก็บ่หัน ตางใต้ตะวันตกวันออกก็บ่ปะ ปิ๊กมาถามป้อฤๅษีแหม โอ้ ป้อ ขอป้อลองนั่งเข้า ถ้าเป๋นกำเมืองเฮาว่าเข้าตังใน นั่งยานผ่อโล จะหันก่อ ป้อฤๅษีก็นั่งปฏิบัติเข้าฌานหรือเข้ายานหมู่เนี่ย ผ่อเพ่งกสิณ เพ่งกระแสจิตไปเซาะหา ก็บ่หัน ปกตินี่ถ้าเปิ้นบรรลุธรรมมีญาณวิเศษเปิ้นจะหันโล ป้อฤๅษีผ่อไปตางใดก็บ่หัน โอ้ ลูกเหย บ่หันเฮ้ย ผ่อไปตางเหนือก็ได้ ตางใต้ก็ได้ วันตกก็บ่หันสักตี้ จันตะฟองสมุทรก็เกิดความโศกาอาดูร ย้อนฮักแม่ อยู่ตวยแม่มาแต่เป๋นบ่าวเบาป้อใหญ่หน้าก้าบานมาละ บ่าเดี่ยวนี้กรรมมาเถิง มัจจุราชมาพลัดมาพรากจากกั๋นไปแหม เดี๋ยวเนี้ยจะใด ก็เลยบอกป้อฤๅษี ป้อฤๅษีเหย ถ้าจะอั้นลูกขอลาป้อเนาะ เปื้อจะไปเซาะหา เพราะบ่ฮู้ว่าแม่จะไปตกระกำลำบากอยู่ตี้ใด เป๋นจาใดก็บ่ฮู้ ป้อฤๅษีก็บ่ขัดศรัทธา เพราะความฮักระหว่างแม่ลูก ความผูกพันกั๋น ก็อนุญาตป๋งปั๋นหื้อกับจันตะฟองสมุทร เปื้อไปเซาะหา จันตะฟองสมุทรก็ได้ขอขมาลาโต้ษต่อป้อฤๅษี เมื่อได้อยู่ ได้ปฏิบัติปัดปู๋ป้อ อาจจะได้ล่วงล้ำก้ำก๋าย ได้ขึ้นตี้ต่ำ ได้ย่ำตี้สูง ด้วยก๋าย ด้วยวาจา ด้วยจิต ด้วยใจ๋ ต่อหน้าลับหลัง เจตนาก็ดี บ่เจตนาก็ดี ก็ขออภัย ขออโหสิกรรมกับป้อเน่อ ขอป้อฤๅษีอย่าได้ถือโต้ษกะขอดกรรมกระตำเวรกับลูกเน่อ อันเนี้ยคือเป๋นวัฒนธรรมมาเถิงปัจจุบันนี้เน่อ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์เฮาเปิ้นก็จะไปขอสุมาลาโต้ษ ญาติโยมศรัทธาเฮาก็เหมือนกั๋น เดือนจี๋ปี๋ใหม่ เข้าพรรษา ออกพรรษาก็ดี หรือ อยู่ตวยกั๋น เปิ้นก็จะขอขมาลาโต้ษกั๋นตลอด เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรม ป้อฤๅษีก็หื้ออโหสิกรรมแล้ว ก็อำนวยอวยปอนหื้อจันตะฟองสมุทรเนี่ย ไปเซาะหาแม่ เปิ้นก็ย้ำแหมกำเน่อ ย้ำจันตะฟองสมุทรว่า ยามเมื่อเจ้าจะไปเซาะหาแม่น่ะ จะไปเหาะเหิน จะไปสยองซาน ไปตางบนอากาศเน่อ ถ้าไปนี่จะบ่หัน หื้อเจ้าเตียวไป เดินหรือว่าเตียวลัดเลาะไปต๋ามป่าไม้ไพรสณฑ์ไปเต๊อะ มันก็จะไปปบไปปะกั๋น จากนั้นจันตะฟองสมุทรเมื่อได้ล่ำลาป้อฤๅษีแล้ว ก็จะออกเดินต้าเดินตางเปื้อไปติดต๋ามเซาะหายังสามาวดีแม่เจ้า ว่าจะเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังจันตะฟองสมุทรในผูกตี้ 12 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา จันตะฟองสมุทร ลำดับมาเถิงยังผูกถ้วนตี้ 12 เน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตะมะถัง ปะกาเสนโต สัทธา อาหะ สัทธา สัพพัญญู พระพุทธเจ้าจึงเตสนา เล่าเก๊าปางเมื่อพระพุทธเจ้าเตียวสงสารว่า ภิกขะเว ดูราภิกขุตังหลาย อันนาตังหลายมวลหมู่ อันตังนาสู่ดาฟังปายหลัง เรื่องปายหลังนี้เล่า ยามเมื่อพระเจ้าต้วนเตียวไปมา ได้เกิดในดงนาป่าไม้ ได้พรากจากแม่ไท้ของตน จึงลาพระจีดงออกต้องเต้าเซาะหาแม่เจ้ามารดาแลนา ตะตา ในกาละนั้นเล่า เมื่อพระมหาสัตว์เจ้าลาตาปะสาจีดงนาเสร็จแล้ว เจ้าต๋นแก้วก็เข้าสู่ดงไพร เซาะหาแม่สายใจ๋หน่อเนา เดินเตียวต้องเต้าบุญป่าอุกนา ต๋ามมักกาในป่า ต๋ามป่าไม้ดงหลวง สัตว์ปันปวงหลายหลาก มาในหากเห่าหอน ตังปังปอนหนูใน ตังเป็ดไก่และหงสา ตังนกนานามวลหมู่ ร้องลำร้องอยู่ขานขาน เสียงเนืองนั้นมีก้อง เสือสิงห์ฮ้องอืดอือคราง เจ้าเดินตางกลางป่าบุบุญป่าในดง ลางเตื้อก็ขึ้นบน ลางเตื้อก็ลงน้ำ ปากก็พร่ำหาแม่เจ้า บุบุ่นป่าเซาดงนาหาดเยือง ไม้ตุ้มกุ่มคำกุ่มบก ตี๋นนกตี๋นเป็ดเก็ดเก๊าก่อนต๋าก่อนต๋า ไม้ตับเต่าเน่าใน ไม้ไฮ่ไม้ฮ้างแก่ห่างก๋างก็มีหลวงหลาย มีตังบ่าเฟืองบ่าแฟง มีตังบ่าแตงบ่าเต้า มีหมากเต้าของฉัน เจ้าหอจันทร์ก็มาเก็บใส่ปาก เลี้ยงจีวิตหากเป๋นวันวัน ในป่าหิมวันดงกว้าง เต๋มไปด้วยแรดจ๊างเสือหมีตังราชสีห์ งัวป่ากวางฟานล่าดงดำ เจ้ามีใจ๋ตีบตันตุ๊กข์ยาก เพราะกรรมวิบากของต๋น ก้อยลัดดงตันดอยใหญ่ ละห้อมห้วยไหล่หินผา ฝูงสกุณาต่างๆ มีตุ๊กอย่างดงหลวง มีปันปวงเป๋นหมู่ ตังนกเขาตูและเขาตอง มาแฮ่หัวงอนมีมาก ตังนกจากะปากลัวยุงคำ กำปูดกาดำมีจุอย่าง ตังนกหงส์ห่านกาแก๋ นกกวักทะเลหาเหยื่อ มีอยู่ลางเรือในดง ตังนกหงส์ห่านฟ้า นกไก่น้ำปีกกล้ามีหลาย ตังนกเอี้ยงลายเอื้องด่างแล หม้อจ้างเซาะกิ๋นผลานกแล นกแลหลัวมีเป๋นหมู่ เซาะไซ้อยู่เป๋นจุม ตังนกอีหลุม นกเก๊าแยก ฮ้องกุ๊กแก้กก๋างคืน เปะบินเป๋นผืนเป๋นหมู่ ตั๋วปู้กู้ตั๋วเมีย ฮ้องเสียงเสียในป่า นกกระตามีหลายแหล่ ตังนกแตนแต่แต่วิด ตังนกหวิด นกอุ้มบาท มีหลายจาติหลายภาษา ลูกเจ้ามาบินสอด ฮ้องอ่อนอ่อนออดซอแซ ตังกาแก๋และอีปูบินเป๋นหมู่วันกั๋น ฝูงแล้วหันบินสูด ตังนกกระปูดแจวดง นกกระถาบลงก๋างป่า นกเป๊ากว่าบินสูง นกตุงตุงตั๋วใหญ่ มีใจ๋ใฝ่ยินดี นกกิ๋นปี๋ปากเศร้า มีพร้อมเสียงเล่าในไพร ตังนกขี้ไถและจอกลาน และจอกลาน จุกกะลุยผ่านไปมา จักพรรณนาบ่ไร ตังนกไซและกระโถ ปากปางหน่อพุทโธ เดินกว่าแอ่วสอดลาในไพร เซาะหาแม่สายใจ๋หน่อลา ต๋ามตี้ในป่าดงตาล มันเป๋นกำแจ้งสร้าง หื้อเข้าป่ากว้างดงรี มีแต่เสือหมีสอดลา ฝูงควายป่างัวแดง กระทิงแฝงตั๋วใหญ่ แรดเยืองไล่ต๋ามกั๋น จ๊างป่าตันโขงหมู่ ตังแรดสู่กว้างทลาย หมู่เถื่อนลายเซาะสอด ตังจิ้งจอกเปื้อนหมาน้อย สัตว์ในไพรมีตุ๊กซอก ตังก้างวอกนางนี หมู่เสือมีบ่ไร้ ตัง เหมราชใหญ่สิงโต ฝูงฟานโผมีหลายหมู่ สัตว์นาคนมีอยู่พร่ำพร้อม เสียงสนั่นก้องดงรี เขาบ่มาราวีกำราบ บ่ฆ่าขนาบเอาต๋าย ยังพระสมสายธิราช สัตว์ร้ายหากมีหลาย เจ้าเดินไปย้ายบาท ขึ้นดอยหาดผาโคม เยี่ยมหินทะโล เยี่ยมหินกลม หินก่อ ลัดผาจ้อผาจาน ตี้ดอยสูงชันขึ้นยาก เจ้าก็ยังพักเป๋นคราว กันมีแฮงมา ก็เดินแถมใหม่ คราวนี้ใจ๋ปอประมาณ ผดฮอดกาจ๊างสันเผือกแก้ว อันสอดแอ่วไปดง มีจ๊างโขงเป๋นหมู่ มีจ๊างเผือกแก้วอยู่เป๋นนาย ตั๋วงามผายผาเสริฐ ขนงามเปิดเหลืองซอน มีงางอน มีงาเงยงอนงามแง่ บ่หนุ่มแก่ปานกลาง กั๋นมันหันมหาสัตว์เจ้า ก็ฟั่งเข้ามาหา ถามว่าต้านไปไหนจา คนเดียวบ่มีกู้ มาเดินอยู่ในดง ต้านมีความประสงค์ใคร่ได้สังจา จึงเซาะไซ้สอดมา เฮาบ่เกยหันภาย จักมารอดในขุนขอดดงนา ตี้นั้นนา พระมหาสัตว์เจ้า ก็ตรัสเล่ากำไปว่า เฮามาเซาะหาแม่สายใจ๋หน่อแก้ว อันหายไปแล้วหลายวัน ในดงตันป่าไม้ เฮาจึงเซาะไซ้ผดมา ต้านบ่หันก้าญิงหนุ่มเนา มาตางนี้เล่าสันใด ตี้นั้นจ๊างตั๋วใสเผือกแก้ว จึงกล่าวแก่เจ้าบุญมี ว่าบ่หันนารีสักผู้ เฮามาอยู่นี่ก็เมินนาน เฮาบ่เกยหันภาย สักผู้อันเป๋นมนุษย์หมู่ญิงจาย อันจักผันผายมาฮอด หันมีแต่เจ้ายอดคนเดียวนี้แลนา ตี้นั้นจ๊างเผือกแก้วตั๋วผาเสริฐ ก็มีใจ๋เกิดคุณนา จึงบอกตังหื้อมหาสัตว์เจ้าว่า ต้านจุ่งไปตางเหนือนี้เล่า จักไปเถิง พระเจื้องเจ้าฤๅษี จื้อธุกุลมุนี ป่าไม้อยู่เซาะไซ้ภาวนา ต้านจุ่งไกลกล้า ไปแถมสะลำ จักดาโต จักดาค่ำก็ไปเถิงแลนา ตี้นั้นพระมหาสัตว์เจ้าก็ลาจ๊างเผือกแก้วขาวใสเตียวไป ต๋ามตี้จ๊างบอกก็ไปฮอดเถิงยังเจ้าธุกุลฤๅษีก็มีหั้นแลนา อาทาในกาละนั้นยังมีแม่งัวอุสุภราชตั๋วนึ่งมันอาศัย ซึ่งป่าไม้ในป่าหิมพานต์อยู่มาเมินนานมานักแก่อยู่ใก้แต่ศาลา ของตาปราสาทตี้นั้น กันพระเจื้องจันทร์ กันพระเจื้องจันทร์เจียงจีไปไถ่เบาตี้ใก้ แม่งัวก็ได้แต่มีต๋าเล็งกอย ผ่อแต่ลิงของตาปะสา โดยโลภะตัณหาฟุ้งซ่าน แม่งัวก็มาน มีต๊องขึ้นมา 10 เดือน 10 เดือนบ่กล้ามารอด แม่งัวก็ออกลูกเป๋นคนใจ๋ มีรูปหิ่งไผ มีรูปหิ่งไผ หล่อมหลอกงามแต๊หนอผิวใส แม่งัวก็ไปบอกหื้อพระฤๅษีออกไปเอา ว่าลูกของเฮาเกิดแล้ว ขอต้านต๋นแก้วฤๅษีไปเอาใจ๋ดี มาเลี้ยงไว้ตี้นั้นจี่ป่าไม้ ก็ตกใจ๋ว่าเฮามาอยู่ในป่าไม้ มีแต่ก้มหน้า ไหว้ภาวนา ก๋ามตัณหาเสี้ยงขาดอันใด มึงปากว่าลูกของเฮา ตี้นั้นแม่งัว ก็บอกเล่า ตั้งแต่เก๊าเกิดมา ว่าข้าได้แลต๋าผ่อลิงของต้านหนอต๋าปะสา ลวดเกิดตัณหาติดข้อง ลวดมีต๊องขึ้นมา บัดนี้ได้เกิดแล้วนา เป๋นคนจายหนุ่มเนา ขอต้านเจ้าไปเอามาเลี้ยงดูกั๋น พระฤๅษีฮู้ดั่งอั้น พระเจียงจันทน์จีไพรก็ไปเอาเด็กน้อยมาค่าค่อยเลี้ยงดู ใส่จื้อลูกบุญจูของต้านว่า อุสุภะกุมาร ว่าอั้นก็มีแลนา ตี้นี้จักจ๋าด้วยกรรม อันกระตำของทุกกุลฤๅษีเสียก่อนว่าแม่งัวเกิดลูกอ่อนเป๋นคน เพราะกรรมบันดลแต่งสร้าง หื้อฤๅษีนั้นกับแม่งัว แม่นว่าบ่ได้สนุกหนัวสงเสพ ก็เป๋นเหตุหื้อมีลูกออกมา เพราะปางคราวคราจาติก่อน ฤๅษีเป๋นบ่าว แม่งัวเฒ่านั้นเล่าเป๋นสาว เขามีใจ๋เปิงเปล่า จอบสู่ใค่ได้กั๋นเป๋นกู้ผัวเมีย เขาลวดเจียรจากั๋นไว้ ว่าเฮาบ่ได้กั๋นจาตินี้ จาติหน้าขอหื้อเฮา น้องปี้ได้กั๋น มีวาจาผูกพันเอาไว้ ว่าหื้อปะกั๋นจ๋นได้ในจาติหน้าต่อไป วจีกรรมนั้นเป๋นปัจจัยติดต่อ เป๋นกรรมเวรก่อตวยไป ฝ่ายป้อจายเป๋นบ่าว ลวดไปเกิดเป๋นเจ้าฤๅษี ฝ่ายแม่ญิงสาวจีไปเกิดเป๋นงัวอุสุภราช เพราะวจีกรรมพิฆาตเถิงตั๋ว หื้อแม่งัวได้แลต๋าผ่อยังลิงเจ้าป้อฤๅษี ตัณหาแม่งัวก็ติดข้อง ลวดมีต๊องเกิดเป๋นคนแลนา สัปปุริสาตังหลายมวลมาก หื้อระวังวจีปากของต๋น อย่าว่ามีผลเบาบางเล็กน้อย เฮาแจ้งด่ากั๋นบ่น้อยตึงวัน จักเป๋นกรรมยุ่งหยาบเกิดแต่ปากวาจาจา เมียแจ้งผัวนานาต่างๆ บางคนบ่ละห่างสักวัน ลูกแจ้งลูกแจ้งหลานตั๋วเก่า บาปกรรมนั้นเล่าย่อมบ่หายไปไหน ติดต๋ามตวยไปในโลกนี้โลกหน้า หากจักเป๋นไปต๋ามตี้เฮาว่านานา สัพเพสัตตา อันว่าสัตว์นานา ลุ่มฟ้าในโลกหล้าเมืองคน ย่อมได้ฮับผลกรรมตี้ได้ตกแต่ง จักมีใผมาบิดแบ่งบรรเตา กรรมของเฮาอันได้สร้างก่อ ผลนั้นก็เฮาได้เสวย บ่มีใผสักคนเลยจักจ้วยเฮาได้ ควรระวังไว้ยังปาปกรรม อย่าหื้อมืดมัวดำ อุ้มห่มเป๋นควันบ่มหัวใจ๋ จักเป๋นฟืนไฟเมื่อลาก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จันตะฟองสมุทรผูกถ้วนตี้ 12 ก็บังคมสมเร็จเสด็จ จันตะฟองสมุทร สิ้นสุดลงตี้ผูกตี้ 12 เรื่องราวก็เข้มข้นม่วนงัน มีสาระคติ ตี้ได้นำมาเตสน์เตสนาหื้อญาติโยมเนาะ ในต๋อนนี้ จันตะฟองสมุทรลาป้อฤๅษี ออกเดินเตียวต๋ามป่าเขาลำเนาไพร เปื้อไปติดต๋ามไปเซาะหาแม่ เรื่องราวจะเป๋นจาใด เดี๋ยววันต่อไปตุ๊ลุงจะเอามาสรุปต๋อนนี้หื้อฟัง เปื้อตี้จะได้ปะติดปะต่อ ขึ้นสู่ผูก 13 13 14 15 16 แหมสี่ผูกเนาะ ก็จะจบปริปุณณังลง ฟังแล้วเก็บแกะก้อนไก๊ เอาสาระคติตี้มีในธรรม น้อมนำไปคิดพิจารณา นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เนี่ย แต่ก็ก๋านอู้ก๋านจ๋า ก๋านน้อมจิตน้อมใจ๋รำลึกได้ ก็ขอหื้อมีจิตตี้เป๋นกุศล อย่าไปมีจิตเป๋นอกุศล แจ้งเปิ้น ด่าเปิ้น ติฉินนินทาหยังต่างๆ เหล่าเนี้ย เปิ้นฮ้องว่าวจีกรรม ถ้าออกจากจิตจากใจ๋ก็เป๋นมโนกรรม ถ้าไปตบไปตี๋ไปหยังก็เป๋นกายกรรม กายวาจาใจ๋ต้องมีศีลกำกับอยู่เสมอ จะคิดจะพูดจะทำหยังก็หื้อมีสติ มีสัมปชัญญะ จะอู้จะจ๋าอันใด ยกเว้นถ้าอู้เล่นอู้หนัวกั๋นนั้นก็ไปแหมแบม แต่ถ้ามีจิตเจตนาอันบ่ดี ไปอู้ไปจ๋าหยังออกไป อู้กระแทกแดกย่อ หื้อเปิ้นเจ็บอกเจ็บใจ๋ หื้อเปิ้นเจ็บจ๊ำน้ำใจ๋ หรือใส่โต้ษใส่ต๋าใส่ความ อย่างตี้เปิ้นว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา สุดท้าย วจีกรรมนั้นเล่ามันก็บ่ไปไหนอะ ก็เข้าสู่ กัมมุนา วัตตติ โลโก สัตว์โลกเป๋นไปต๋ามกรรม กรรมคือก๋านกระทำ ทำกรรมใดไว้ กรรมนั้นไซร้ก็ตอบสนอง เพราะนั้นก็ฝากฝังเป๋นข้อคิด เตือนจิตเตือนใจ๋กับญาติโยมตังหลายเนาะ นำไปคิดพิจารณา ก็เดี๋ยวค่อยฟังกั๋นต่อในเรื่องราวของจันตะฟองสมุทร ก็มีข่าวๆ ฝากประชาสัมพันธ์หื้อกับญาติโยมตังหลาย ตะวานี้ตี้วัดปราสาทก็ โอ้ ญาติโยมศรัทธาพระเจ้าพระสงฆ์หลวงหลาย เปิ้นมีก๋านละผาสาทจากวัดปราสาทมายังสุสานหลวง วัตถุหายาพระราชทานเพลิงไปเรียบร้อย แล้วก็ในวันตี้ 17 มกรานี้ก็ตี้วัดอรุณโชติการาม หิมอ่อน ก็จะมีงานพระราชทานเพลิงศพเนาะ วันตี้ 13 เปิ้นนิมนต์ตุ๊ลุงไปเตสน์ธรรมบำเพ็ญกุศลศพ ก็เจิญทุกท่านเนาะไปร่วมกั๋น ใผจะไปฟังธรรมก็ไป เปิ้นจะมีก๋านบำเพ็ญกุศลไปจ๋นเถิงวันตี้ 17 เป๋นวันพระราชทานเพลิงศพ วันตี้ 16 วันตี้ 16 วันครู ก็เจิญร่วมงานฉลองก๋านตั้งเจ้าอาวาส ฉลองก๋านตั้งเจ้าคณะตำบล แล้วก็ก๋านตั้งพระอุปัชฌาย์ ทำบุญอายุวัฒนมงคลของต้านเจ้าพระครูวิมลภูริพัฒน์ เลขานุการเจ้าคณะอำเภอสารภี เจ้าอาวาสวัดป่าเดื่อเนาะ ไปร่วมมุทิตาสักการะตี้วัดป่าเดื่อโดยพร้อมกั๋น แล้วก็ตี้วัดชัยศรีภูมิปันตะเกิน ชัยศรีภูมิปันตะเกิน ต้านพระอธิการสุทธิ อยู่ก็สุทธิชาติ เปิ้นก็จะมีงานทำบุญฉลองก๋านตั้งเจ้าอาวาสวัดชัยศรีภูมิ มีก๋านทำบุญต่างๆ ก็เจิญไปร่วมกั๋นเนาะ วันตี้ 16 เช่นเดียวกั๋น 16 17 เนี่ย ก็ช่วงนี้จะเป๋นงานปอยล้อ ปอยหลวง วัดป่าแดดก็จะมีงานทำบุญฉลอง เฉลิมฉลองถาวรวัตถุต่างๆ ของวัด อาทิเช่น หอปฏิบัติธรรม หรือกุฏิสงฆ์โฮงหลวง ตี้วัดป่าแดด เริ่มตั้งแต่วันตี้ 22 23 24 25 เนาะ เป๋นวันสุดท้ายปอยหลวง ครับ เชิญชวนทุกท่าน เดี๋ยวเดือนต่อไปก็จะได้นำเอามาประชาสัมพันธ์ให้กับทุกท่านด้วย ก็ในส่วนของตางงานคณะสงฆ์ วันตี้ 15 เนาะ วันตี้ 15 ตี้พุทธมณฑล จังหวัดเจียงใหม่ บ้านโทกเสือ อำเภอดอยหล่อ ก็จะมีงานปอยหลวง เฉลิมฉลองเจดีย์พุทธคยาจำลอง ตี้เปิ้นสร้างไว้ในพุทธมณฑล ในนามลูกศิษย์ของหลวงปู่ทอง ก็คณะสงฆ์จังหวัดเจียงใหม่ก็จะได้กับก๋านเฉลิมฉลองหรือว่าปอยหลวงเนาะ เจิญจวนทุกท่านไปร่วมกั๋น ก็จะมีทุกวัดทุกวาในจังหวัดเจียงใหม่เฮา นำครัวกิ๋นครัวตานไปฮ่วมทำบุญปอยหลวง เฉลิมฉลองกั๋นตี้พุทธมณฑล บ้านโทกเสือ อำเภอดอยหล่อ เจิญร่วมงานตัดลูกนิมิต หรือว่าฝังหินสีมาอุโบสถ ตี้วัดเชียงโสม เชียงโสมเจดีย์ป่องเนาะ วันตี้ 31 มกรา เป๋นวันทำบุญทักษิณาตาน วันตี้ 1 กุมภา เป๋นวันตัด เป๋นวันสูตรถอนตัดลูกนิมิต ก็เจิญไปฮ่วมกั๋น นี่ก็ฝากไว้ตวย ตี้วัดวังสิงห์คำเนาะ ปี้น้องญาติโยม เอฟซี สาธุชนตังหลาย เริ่มประกาศบุญวันนี้ ก็เจิญร่วมงานทำบุญตอดผ้าป่าสามัคคี แล้วก็ทำบุญยกเจ้าฟ้ากุฏิสงฆ์โฮงหลวงของวัด ในวันตี้ 14 กุมภา วันวาเลนไทน์พอดี มาแสดงความฮักกั๋น ด้วยก๋านร่วมบุญกุศลเนาะ วันตี้ 14 กุมภา เจิญจวนญาติธรรมมาร่วมกั๋น ในก๋านยกเจ้าฟ้ากุฏิสงฆ์ แล้วก็ตอดผ้าป่า คงจะเป๋นผ้าป่าตี้จะนำมาปิดบุญในก๋านก่อสร้างเนาะ ตุ๊ลุงว่าจะพยายามหื้อมันเสร็จในปี๋นี้ ก็เชิญชวนทุกท่านเนาะ ท่านผู้ใดจะร่วมบุญกุศลกับตางวัด ขอเมตต๋าแป๋งผ้าป่ามา คนละต้นละต้นเนาะ ต๋ามเจตนาศรัทธา จะร้อยจะปันจะหมื่นก็สุดแล้วแต่ ไม่ได้บังคับ เอฟซี เฮาเนาะ ใผจะแป๋งต้นเงินต้นทองต้นผ้าป่ามาแจ้งเข้ามาได้ เพื่อตี้จะได้เตรียมของชำร่วยของตี้ระลึกมอบ หื้อกับญาติธรรมสะพานบุญตี้นำต้นผ้าป่าต้นเงินต้นทองมาถวาย บ่ได้จ๋ำกัดเนาะ จ้วยกั๋นกำเต๊อะ หื้อมันแล้ว จัดแป๋งหื้อมันแล้วเนี่ย เปื้ออาจจะได้เฉลิมฉลองในเดือน 8 เดือนพฤษภานี่ ถ้าต๋ามวัด ต๋ามเป้าตี้ได้ตั้งไว้เนาะ ก็ขอเมตต๋าอี่ป้ออี่แม่เนาะ โยมปี้คำน้อยแม่แจ่มเนาะ เอาผ้าป่ามาสักต้นเนาะ เป๋นสะพานบุญ โยมสมทรง สิทธิตา โยมแม่อุ๊ยน้อง โยมแม่สุปราณี รูมาเนาะ ตางม่วงเขียว ตางร่องวัวแดง จวนกั๋นเข้ามาเนาะ แป๋งต้นผ้าป่าวันตี้ 14 กุมภา วันวาเลนไทน์ มาเอาใบแดงเนาะ บ่ใจ้กุหลาบสีแดงนะ เอาใบแดงแป๋งต้นมา มาจ้วยกั๋นเนาะ โยมแม่คำน้อย จวนปี้อายุทนาตวย มาจ้วยกั๋นซอฮ่ำ ฟรีเนาะ ไม่มีค่าจ้าง แป๋งต้นมาหื้อตวยนะ แล้วก็มาซอฮ่วมตวยนะ จ้วยกั๋นมา แล้วก็ต้านพิทยาจารย์ชนพัฒน์ตวยเนาะ ผ่อจื้อเปิ้นนะ อุดมสิริโชค โจคใหญ่โจคหลวงนะ แป๋งต้นมาพ่อง มาจ้วยกั๋นกำเนาะ มาจ้วยตุ๊ลุง วันตี้ 14 กุมภาปะกั๋นเนาะ เป๋นก๋านตอดผ้าป่าสามัคคีตี้วัด หลายต้านหลายคนเนาะ ตี้เข้ามานี่ เจิญจวนทุกท่านเลย บ่ใจ้ว่าบักคนนั้นคนนี้ แต่ว่าก็ขอขอบคุณอนุโมทนาบุญกับโยมป้ออาจ๋ารย์บุญมา โยมแม่ตุ่นแก้ว ทาคำแปง ต้านอดีต ผอ.ถนอม คุณครูจิตรา ทาคำแปง ร้อยเอกนายแพทย์พงษ์พิสุทธิ์ คุณโยมสิริพงษ์ ทาคำแปง หรือว่านายแพทย์สิริพงษ์ ทาคำแปง แต่ว่าเปิ้นมีงานทำบุญสืบพระราชต๋าตี้บ้าน แล้วก็ได้นำปัจจัยร่วมสมทบในก๋านก่อสร้างกุฏิสงฆ์โฮงหลวงของวัดวังสิงห์คำ โดยปัจจัยจ๋ำนวน 80,000 บาทถ้วน 80,000 โดยโยมป้ออาจ๋ารย์บุญมา โยมแม่ตุ่นแก้ว ทาคำแปง และลูกหลาน ได้รับเป๋นเจ้าภาพสร้างห้องนอน ห้องสุขา หนึ่งห้อง เป๋นปัจจัย 270,000 บาท แล้วก็เป๋นเจ้าภาพเสาไม้สัก ซุ้มบันไดแหมหนึ่งต้น 30,000 บาท รวมทั้งหมดเป๋นปัจจัย 300,000 บาทถ้วน อุทิศบุญกุศลส่วนนึ่งไว้เสวยในภายภาคหน้า แถมส่วนนึ่งก็อุทิศหาดวงจิตวิญญาณของป้ออุ่นแม่ล่าแก้วฟู ป้ออุ๊ยเฮือนแม่อุ๊ยหลานแก้วฟู ป้ออุ๊ยควายแม่อุ๊ยปัน ทาคำแปง ตลอดจ๋นสุริยะตระกูลญาติปี้น้องผู้ล่วงลับไป ในนามตุ๊เจ้าหลวง ในนามคณะกรรมการศรัทธา ขอขอบคุณอนุโมทนาบุญเนาะ กับป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง ผอ.ถนอม คุณครูจิตรา ทาคำแปง ร้อยเอกนายแพทย์พงษ์พิสุทธิ์ นายแพทย์สิริพงษ์ ทาคำแปง และญาติปี้น้องมา ณ โอกาสนี้ตวย ต๋อนนี้ก็ญาติโยมศรัทธา มีเจตนา ต๋อนนี้เจ้าภาพประตู๋ หน้าต่าง สีกระเบื้อง ฝาผนัง สะปะสะปันเนาะ ยังรอเจ้าภาพอยู่ ใผจะเป๋นเจ้าภาพหยังก็ติดต่อสอบถามแจ้งความจำนงได้ จะไปลืมวันตี้ 14 กุมภา วันวาเลนไทน์ ปะกั๋นตี้วัดวังสิงห์คำเนาะ มาร่วมสร้างบุญกุศลตวยกั๋น แป๋งต้นผ้าป่าต๋ามเจตนาศรัทธาตี้จะนำปามา และขอขอบคุณอนุโมทนาบุญกับเจ้าภาพตี้ร่วมสมทบทุนสร้างโลงศพ เป๋นเจ้าภาพสมทบทุนสร้างโลงศพและรูปเหมือนหุ่นขี้ผึ้ง แต่ว่าก็ขอบคุณอนุโมทนาบุญเนาะ วันพระวันศีล แต่ว่ามีโยมอินทร์ คุณครูประนอม อุ่นเรือน บ้านน้ำบ่อเย็น ศรัทธาวัดวังสิงห์คำ วันนี้ก็แจ้งความจำนงร่วมทำบุญในก๋านก่อสร้างโลงศพ เป๋นจ๋ำนวนเงิน 900 บาท สาธุอนุโมทนาบุญตวย แล้วก็แต่ว่าญาติธรรม FC เอาสตางค์ใส่ย่ามหื้อน่ะ แต่ว่า 200 ของแม่ยังฮู้จ๋ำบ่ได้เนาะ ถ้าฟังอยู่โทรศัพท์แจ้งตุ๊ลุงกำ ก่ำลังจะเตียวไปขึ้นรถไปสุสาน โยมแม่ก็ถาม อันนี้ตุ๊ลุงในวัง แม่ก็ เออ แม่นแล้วเหรอ อี่แม่ขอฮอมอันสร้างกุฏิ 200 เนาะ เปิ้นก็เอาใส่ย่าม ถามจื้อเปิ้นก็บอกหั้นนะ แล้วมาเถิงวัดลืม ถ้าฟังอยู่แจ้งมาหื้อตวย FC ตาง 96 เขาเนาะ ห้ามลืมกั๋นนะ วันตี้ 14 กุมภาจะเช็ค เพราะว่าใผ ผมีความ เปิ้นฮ้องหยัง บ่ใจ้ฮักในตางกามตัณหาเน่อ ฮักเคารพนับถือกั๋น 14 กุมภา วันวาเลนไทน์ วันแห่งความรัก ฮักในนี้มาฮักในพระพุทธศาสนา ฮักในบุญกุศลเน่อ มาร่วมบุญกุศลตวยกั๋น แม่งายจะได้ยกเจ้าฟ้ากุฏิขึ้นประดิษฐานบนหลังคา แล้วก็จากนั้นก็สายบุญนำผ้าป่าเข้ามาตอด ตึงศรัทธาวัดวังสิงห์คำ ศรัทธาต่างบ้านต่างจองก็มาร่วมกั๋นเน่อ อ้าว บ่หื้อน้อยจ๋วย ใผจะอู้ตวยตุ๊ลุง เปิดโอกาสทดเวลาสัก 2 นาที มีไหมเอ่ย จะร่วมบุญกุศลสร้างโลงศพกา หรือจะเจตนาจะแป๋งต้นมากา ก็บอกเข้ามาได้ วันนั้นโยมแม่ครูจุฑารัตน์สมบัติมา ตุ๊ลุงก็บอก เฮาได้จ้วยกั๋นวางหลักวางฐานตั้งแต่แรก คนละแสนสองแสน เดี๋ยวนี้กุฏิจะแล้ว แล้วก็มาปิดท้ายปิดบุญ แบ่งกั๋นมาเน่อ โยมแม่อำไพกองราชตวยเน่อ โยมแม่อำไพกองราช โยมพี่อานรงค์ ปี้น้องตางแม่คือ เมื่อวางศิลาฤกษ์เปิ้นก็มาฮอมละแสนนึ่ง ต๋อนนี้ก็มาปิดแหมสักแสนเน่อ จะได้แล้ว ใผจะอู้ตวยตุ๊ลุงเข้ามาได้เน่อ แต่ว่าปะ แต่บ่ได้ตั๊กกั๋นเน่อ กับแม่ครูเหรียญทอง แม่สุวรสหมู่นี้ หลวงป้อวัดวันต่อ วัดน้องแม่ครูเขานั่งตรัง แหมอย่างต้องขอสุมา สายต๋าตุ๊ลุงเริ่มมีปัญหา เวลาผ่อไก๋ๆ นี่มันจะบ่ค่อยชัดเน่อ จะไปผ่าตัดก็บ่ไหวเตื้อ ค่าใช้จ่ายมันสูง หมอบอกว่าค่าใช้จ่ายในการผ่าตัดสายต๋าประมาณ 100,000 บาท ปะโทษสะดุ้งเนาะ รอไปก่อน ถ้าจะใจ๊ต๋ามคิวก็เมินอยู่ ก็ว่ากั๋นไป เป๋นวันเป๋นวัน บางเตื้อหันญาติโยมเนี่ยมันบ่ฮู้จักแน่ เนาะ จะไปว่าตุ๊ลุงหยิ่ง เออ บ่าเดี่ยวเปิ้นบ่ตั๊กเฮาหน่อยนะ ขอสุมาอภัยกับทุกท่านเน่อ เวลาไปก๋านไปงาน ขอเมตต๋าหื้อเข้ามาตั๊กมาตาย บางพ่องก็ตุ๊ลุงจะฮู้จักหมดก็เป๋นไปบ่ได้ ศรัทธานี่จะฮู้จักก็เพราะได้ยินกั๋นตึงวัน หันแน่กั๋นตางหน้าจอตึงวัน แต่ตุ๊ลุงมันเมินจะหันอี่ป้ออี่แม่ มันจ๋ำได้พ่องบ่ได้หลายเน่อ จะไปว่าตุ๊เจ้าทุกครูบาอาจ๋ารย์กู้ต๋นนะ บางเตื้อก็ความจ๋ำบ่ค่อยดี ก็ต้องขอสุมาตวย ต๋อนนี้ก็มีหน้าจอมีโยมแม่เลี้ยง ทัศน์พิชา สุสิงห์คำเนาะ อันแล้วเก่งแล้วเน่อ เข้ามาผ่อได้ละเดี๋ยว โยมสมทรง สิทธิตา โยมแม่อุ๊ยน้องแฮกเกอร์ โยมแม่คำน้อย จ้างซอ คำน้อยแม่แจ่ม ซอหื้อฟังก็ดีอะ ในเฟซเนี่ย เข้ามากั๋นหลวงกั๋นหลายอยู่ พิทยาจารย์ ชนพัฒน์ อุดมสิริโชค โยมสุพรรณี ไปแหม โยมจิตพิมพ์ มโนชัย อันนี้ภาษาอังกฤษ อะหยังเนี่ย ยาวเป๋นโพย อ่านบ่ได้เน่อ หลวงป้อวัดจันทร์ นี่ตักบัตรกี้ละ มีไหมเอ่ย ตางวิทยุดักปิ้ง บางเตื้อมาตอนเน่อ มาตอนตุ๊ลุงจะเทปออก อี่ป้ออี่แม่ตาง 96 โทรเข้ามา ก็สามารถโทรได้ ตุ๊ลุงก็ฮับอยู่ บางเตื้ออยู่ในกิจนิมนต์ อยู่ในงาน บางเตื้อมีงานก็เอาเทปออกแตน อี่แม่อี่ป้อเขาใค่โทรก็โทรเข้าได้อยู่เน่อ ใผจะฮ่วมบุญกุศลเน่อ จะไปลืม อันนึ่งก็คือสมทบทุนสร้างโลงศพ โลงศพ แหมอันนึ่งก็คือ 14 กุมภา เจิญศรัทธาร่วมยกช่อฟ้ากุฏิสงฆ์ และทำบุญถวายตานผ้าป่า สมทบสร้างกุฏิเปื้อหื้อแล้วเสร็จ 14 กุมภา วาเลนไทน์ ไม่มีใครอู้ตุ๊ลุงสักคน ดักปิ้ง เอาแล้วเนาะ เวลาหมด หมดเวลา ล่วงเลยเวลาสถานีนัก ก็จะไปเบียดเวลาเปิ้นเนาะ ก็วันนี้ ขอนำรายการจากทุกท่านไปก่อน กราบขอบพระคุณครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟัง เป๋นก๋ำลังใจ๋ตางหน้าจอ และตางฟังตางบ้านตางจอง ตลอดจ๋นญาติโยมศรัทธาเน่อ ทั้งตางสถานีวิทยุ และก็ตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ญาติโยมศรัทธา ตายกตายิกาทุกท่านทุกคนเน่อ อายุ วัณโณ สุขัง พลัง